시키지도 않은 게 왔어요. 포탑이 파괴되었습니다. 아군이 당했습니다. 뭐야 이거? 시키지도 않은 게 왔어. 뭐지, 매니저님이 보낸 건가? 뭐야? 팬이 우리 집 주소를 알 리는 없잖아? 저들은 왜 도망치죠? 아, 잠깐만, 엄청 무거워. 무슨 잠깐만. 뭐지, 진짜 3분 남친인가? 약간 무게가 진짜 무거운데? 딸꾹질. 뭐지? 긴장했나? 시간이 뚝딱 지나가요. 부채가 화가 나네요. 저들은 왜 도망치죠? 적에게 당했습니다. 아군이 당했습니다. 제압되었습니다. 적을 처치했습니다. 아! 됩니다. 우와. 너무 힘들어. 왜 이러지? 딱꼭질이. 진짜. 승리가 도망이군요. 부채가 안 가랍니다. 파괴하세요. 힘들어. 이게 말을 못하겠는 게 도중에 말하면 딱지들이 너무 큰 소리로 나와버려.
당했습니다. 제압되었습니다. 흥미가 동안이군요. 아군이 당했습니다. 얘 다시 올 것 매우 같은데. 흥분됩니다. 즐거운 게임이군요. 아 힘들어. 아 힘들어 진짜. 후. 보자. 자. 정말 이상합니다. 적을 어. 처치했습니다. 부드러운 소리가 들리네요. 선우 아빠님 팬가입 고맙습니다. 태엽 가는 중. 아니 방풀하고 있는 게 잘못인데 따국질 그만하라고 거슬린다고. 트리플 킬. 베인이다 베인. 아 존나 타이밍 좋았는데 아깝다. 헐개 없다님 별풍선 고맙습니다. 포탑이 파괴되었습니다. 태엽 가는 중. 도와주시죠. 적을 처치했습니다. 나이스. 적을 처치했습니다. 제압되었습니다. 포탑을 파괴했습니다. 적의 업체계를 파괴했습니다. 포탑을 파괴했습니다. 포탑을 파괴했습니다. 이겼다! 여러분 이겼어요! 승리! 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 좋아 좋아. 이게 사람의 딸꾹질 소리 같지 않고 뭔가
그 신발 뽁뽁이에서 나는 소리처럼 나가지고 조금 창피하거든요 지금. 일단 17점 올라서 61포인트고 딜량 나쁘지 않고, 이게 뭐냐면요. 아이고 이게 뭐냐면 이게 딸꾹질을 연속으로 100번 하면 죽는다고? 그게 무슨 소리야? 나 몇 번 했는데? 나 몇 번 했냐고. 99번 했다고? 안 했어. 아무튼 이게 뭐냐면, 아이고 힘들어. 이게 뭐냐면, 팬들한테 줄 사인지. 팬들한테 줄 사인지 인쇄 이만큼 한 거. 우와! 사인지를 만들었어요. 그래서 걔 못 빼겠어. 아무튼 사인지인데, 자, 잘 나왔네? 사인지 그 진짜 비싼 종이로, 비싸고 빳빳하고 좋은 종이로 했어. 코팅까지 다 해가지고. 다이아 페스티벌 오는 친구들한테 사인할 때 나눠주려고. 힘들어 죽는 줄 알았네. 딸꾹질 이제 안 멈췄네. 그렇다고 네가 태양은 아니네. 너의 멋대로 중심이 돼. 제 멋대로 굴면 안 돼. 어떻게 한순간에 떨림이 소리 없이 너의 두 눈을 가리니. 너의 뜻대로 흘러가네. 내게 상처를 주면 안 돼. 이 생각만 하지 그래. 뭐 그게 참 당연한 듯이. 물 마시면 또 화장실 가야 된단 말이야. 할 말이 없어 go away. 설명이 더 필요해. 화를 놔도 내맘 아프다니까. 넌 멋대로만 해봐라. 나는 저는 너너너너 해. 너는 저는 나나나해. 띠아야 띠아야. 네 멋대로 중심이 돼. 너만 생각해. 그런 건 너너너나 해. 이야야 이야야. 네 멋대로 굴면 안 돼. 멋대로만.
아 서포터가 이 게임 우리가 질 거래. 응. 뼈는 형편없는 부품이다. 아이콜 그렇게 못하나? 그렇게 못하네. 아이고 난리가 났네. 힘들어. 도배님 팬가입 고맙습니다. 감사합니다. 힘들어. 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 야소원이란데 야소 서포 에반데 야소 승률 보자. 야소 없는데? 이번 시즌에 야소를 한 적이 없는데? 다찌 먹고 싶다 갑자기. 일단 한번 쏘고 나면 또 쏘고 싶을 거예요. 오케이. 일단. 근데 다 짜면 형들이 5분 기다려야 되잖아. 미치겠네. 물 이미 마셨는데 소용이 없어요, 형들. 기억 못하시나 본데 물을 마셨는데 소용이 없었습니다. 화장실 좀 다녀올게요. 딸꾹질 멈춰야 되니까. 물을 많이 마셨어요. 이미 아까 딸꾹질 있었을 때. 갑시다. 가봅시다. 미니언들이 생성되었습니다. 좋아. 이빨 좀 보여줘요. 뭐 제일 크진 않지만 제일 멋진 형이란 건 인정. 소run이님 뱅가입 안녕. 반가워요. 더 크면 이 글이 네가 날 들고 다녀야 해. 알았지? 영선 소run이님 고맙습니다. 갑시다. 곧 밥 줄게. 그만 칭얼대. 가봅시다. 확 도와드리죠. 소나 아빠님 고맙습니다. 또 어디 가서 단 거 먹고 왔지? 안전하게 지켜줄게.
오, 장막 좋은데. 응. 컬러리나 하고 있을 때가 아니야. 눈썹 콜라티라고 있어요? 없으면 말도 안 나요. 이제 그만. 적을 처치했습니다. 나이스! 유이득! 해준 게 나라고. 다시 집어넣어버린다. 좋았어. 응. 이그리, 넌 나랑 함께. 지금 하는 캐릭터는 트리스타나. 응. 응. 이 뜨거운 물은 네가 이를 좋아한다는 의미죠. 그러니까 트타가 이게 생존기가 있어가지고 W. 응. 간식 찾아줄게. 응. 지금 우리 방에는 딸꾹질 박사님들이 계십니다. 너 너무 친한 척한다. 자, 받아. 깨셔. 적을 처치했습니다. 방금 그거. 다들 안녕하세요. 응. 이따가 쓰다듬었는데도. 응. 이그리 너 겨룩 이런 건 없지? 응. 누가 이렇게 착하지? 응. 아군이 당했습니다. 응. 나 먹는 거 아니야? 응. 네 입에서 나오는 그거 좀 무서워.
딸꾹질 ASMR 방송입니다. 난 먹는 거 아니야. 써가지 마. 자유가. 인지기 안녕. 쉐노잖아. 빼. 오케이. 아군이 당했습니다. 우린 신경 쓰지 마요. 살 빠졌어? 고마워. 글로리님 고마워. 글로리 매니언님 고마워. 점프 판정 진짜 좋다. 선생님 오늘 축구 중계 보실 예정인가요? 오늘 그 토트넘이랑 그 기성용 팀 어디였냐? 기성용 팀 어디였냐? 얘들아. 기성용 선수 팀. 뉴캐슬 맞지? 볼까? 근데 나 이번에는 그러니까 EPL은 축구공도 못했는데 괜찮을라나 모르겠네. 적을 처치했습니다. 코리안 더비. 근데 그 라인업 나왔어? 지금 1시간 안 남았는데 라인업 나왔어? 기랑 손 둘 다 나와요? 교체예요? 벤츠? 선아 담당 일진이 안녕. 아군이 당했습니다. 그래, 우리 이들이 간식 먹자. 얍. 얍. 너무 친한 척한다. 일단 뽑았고 손흥민은 이번에 그러니까 그 내가 시청자분들한테 전해듣기에는 손흥민은 이번 EPL은 이제 좀 있으면 아시안 게임 있어가지고 국대에 합류하느라 오늘 경기가 마지막 경기고 이제 아시안 게임에서 볼 수 있대요.